করলাই রে দিওয়ানা। সুখ বসন্ত সুখের কালে, সুখ বসন্ত সুখের কালে, শান্তি তো দিলাই না রে বন্ধু, আইলাই না রে, ও বন্ধু, আইলাই না রে। ও গান গাইয়া কিতা বুঝাইছি, বুঝছো নি? বুঝছি, উস্তাদ। কিতা বুঝছো? আমার এবরা বুঝছি। না, বুঝছি আমি। কিতা বুঝছি? আপনারে বুঝাইয়া দিই। আপনার মন তো অইলো গিয়া দিল খোলা। খোলা মনে গানটা গাইছে। হ্যাঁ, আর আমার মনটা অইলো ভোলা। এরপরে উস্তাদে, আমি জন্মের পর তন দেখরাম, যেটাই করইন, খুব ভালা কাজ করইন, খারাপ কাজ করইন না, সলিড একজন মানুষ আপনি। খান্দায় কাজায় গেছে, অইলে গান কিতার লাগি গাইছি বুঝছো না? আমার এবরা বুঝছো। আচ্ছা, আমার কথা কেন কল বুঝিলা? তুমি যদি আমারে নানি কবিরাজি না হিকাইয়া যাও, তে আমি সেকেন্ড কবিরাজ অইমু কিলা? মানষে আমারে সেকেন্ড কবিরাজ ডাকবো কিলা? আমি যদি ভুল ভাল কবিরাজি করি, তে মানষে আমারে দৌড়িয়ে মারবো। লাখো লাখো নেতি মোরে কাতারে কাতারে গনিয়া দেখা যায় 24,000, বুঝছো নি গো ফুতি, ও গিলাম বাচ্চা। খালি যে উঠা কইরা হিকিলিতা, হিকিলিতা, হিকার একটা বয়স লাগে। ই যে বয়স নানি, যতখান বাবায় তুমারে ইলিম দিছি, অতখানর মাঝে অটল থাকো। আমার দাদা মরার সময় সরকাতর দম আর যার, বুঝছো নি, এর মাঝে আমারে এখান কথা কইয়া গেছইন, কইছইন রে, "ও মন্তাজ আলী আমার নাতি।" কইলাম, "দাদা পানি খাইতায় নি, সিপ লও বে, দাদার মুখো পানি দেও।" কইরা, "না রে ভাই, আরো খান কথা কইয়া যাই।" কইলাম, "কিতা দাদা কও?" বাগুর খান লাগাইছি, তান মুখর কান্দাত তো আগনস কইয়া গেছইন, যত জীবন মানষর কবিরাজি করবায়, হালাল ভাবে কাম করবায়, দেখবায় লাভবান অইতায় পারবায়। ধান্দা মান্দা কুন্তা করতাম না, আমার দাদায় কইছইন। ও গান গাইলাম যে, "আইলা না, আইলা না রে বন্ধু, করলায় রে দেওয়ানা, হায় রে দাদা, আর ফিরিয়া আইতা নায় আমার দাদা।" আইলাইবা নি দাদা বাইদা? তুমার তো গানর পয়লা খান বুঝলাম, বাদে যে কইলে ইয়া, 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 ইখান তো আমি অর্থ বুঝলাম না। আর ওই জন্য তুমি কবিরাজির কথা কইলা, তুমি পানি তো বললাই দেখলাম না, আমি ফুরকি থাকি। আল্লাহ, আল্লাহ। আপনে যদি আপনার ফুয়ারে মারইন, সেকেন্ড কবিরাজ কে অইবো? আ বেটা হুন, এক পীরর গেছে 180 জন চাকরিত মুরিদ। প্রতি সপ্তাহ দি আসরো মনে করিলা দুই ডেগ ক্ষীর শিন্নি অয়। অউ ক্ষীর শিন্নি মনে করিলা আস্তা গাঁওর মানষে আরো যেতা মানুষ আইন ইনো গান বাজনা অয় হকলে মিলিয়া খাইন। অইলে ই ক্ষীর শিন্নি পীরর পেকেট থাকি ক্ষীর শিন্নি করা অয় না। ইতা মানষে যে লাই লিল্লা দেয়, অগুন থাকি ক্ষীর শিন্নি করা অয়। তো একদিন কিতা করছইন জানো নি? বৃহস্পতিবার আছিল বাড়ি। দুই ডেগ ক্ষীর শিন্নি করছইন মনে করিলাও পীরর কয়েকজন মুরিদ অকলে। হঠাৎ কুত্তা একটা আইয়া নানি মুখ দিলাইছে ক্ষীরর মাঝে। অখন তো ক্ষীর নাপাক অইগেছে। হকল মুরিদ অকলে গিয়া উঠিয়া কইলা, "পীর সাব, ডাকাতি অইগেছে।" পীর সাবে উঠিয়া কইলা, "কিতা ডাকাতি অইগেছে?" উঠিয়া কইরা, "ক্ষীর শিন্নি যে দুই ডেগ করছি, এক ডেগর মাঝে কুত্তায় আইয়া মুখ দিলাইছে, নাপাক অইগেছে নানি ক্ষীর।" অখন পীর সাবে মনে মনে কইলা, "এখন যুদি নতুন করি ক্ষীর বানানিত যাই, তাইলে আমার পকেটর টেকা খরচ অইবো। এক কাম করতাম অইবো, আমি তো আর খাইতাম নায়, মানষে খাইতা, বুদ্ধি খাটাইতাম অইবো, কারণ আর নাইলে আমি করা লাগবো, আর হকল টেকা তো মানষে দিয়া ক্ষীর বানাইছে নানি।" অউ উঠিয়া কইলা, "রে, তুমরা বুঝতায় না, ইনো সুরত বদলানি অইছে, ক্ষীর কুত্তায় খাইছে না, অন্য মানষে খাইছে।" বুঝছো নি? লেচু খাইয়া কথা। উস্তাদ, উস্তাদ অই বেশি মাত পায় না। উস্তাদের লগে এটা খাবায়, কামিয়াব অই যায়। এখন হুনো, তুমি দেখছো কিতা? ফুরকির পানি। দেখছো? কিন্তু ইগু অইলো জমজমের পানি, জমজমের পানি। বেকুব। ও তুই বুঝছস। অখন আমার ইতা আইয়া উঠিয়া কইলা, "রে উস্তাদ, হকল তো কুত্তায় খাইয়া নাপাক করিলিছে।" আমি যে কইলাম সুরত বদলাইছে, বুঝতায় নায়। তারা উঠিয়া কইলো, "কিতার সুরত?" অউ আমি উঠিয়া কইলাম, "বাবায় সুরত বদলাইছে রে, বাবায় সুরত বদলাইছে। কুত্তা অইয়া শিন্নি খাইয়া তাবারুক বানাইছে রে, বাবায় সুরত বদলাইছে।" তারা কয়, "ঠিক আছে উস্তাদ, সব হালাল।" দুম যে খানি খাইছে, আগিলামে বুঝছো না। আমি ফুকরি থাকি লইছি না, তুমি তাইন দেখছো ফুকরি থাকি লইছি, অইলে হুরান কুদরতি থাকি আইছে, কইলাম, বাচ্চা। ইখান তো বুঝলাম। আরেকটা জিনিস আমি বুঝলাম না। অউ যেমন ধরো ওটা আমটা, মানে আমটারে ম্যাগনেট তো আছে, চুরি করি আনলাম। ও, বুঝলাম ভাই, এইগু তো ভবিষ্যৎ কবিরাজ অইতে পারতো না। অনো আগে পুথি পড়িয়া কিতা বুঝাইলাম। লাখো লাখো নেতি মরে কাতারে কাতারে গনিয়া দেখা যায় 24,000-এ। আম কিতা তারা গাছে গনছে নি? তারা গনিয়া তারার হিসাব পাইবো, ইগু আমার মতো করি আমি নেই। ও বুড়বক, হুনো, আমি কই, আকলমান লোক গেলে উস্তাদর ইশারায় কাফি, উস্তাদে কিতা ইশারা করে আমি বুঝি নি। তুমি তাইনর ফুয়া বুঝো না। তুমি পারবায়, তুমি পারবায়, অইলে যোগ্য রাটাই, তুমি ভবিষ্যৎ অইতে পারতায় নায়। তখন এই যে তুমি অলি মিয়ার বাড়িত যাও, আর আমি আমার গুলামরে লইয়া মনাইর বাড়িত যাই। দেখো, হনর অবস্থা কিতা, বুঝছো নি? যাও, যাও, যাও। ওই, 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 যাও, যাও, যাও। আল্লাহ। কবিরাজ কোন ক্ষেত্রে পড়ে? আরে, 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 চোখের সামনে আমারে অপমান করতে হয়, তার কি? ওয়ালাইকুম সালাম। ভালা আছি। ভালা আছি। একটা কথা কই। কইতায়? চাচা, কইতাম আছলাম 200টা টেকা আমারে আওলাত দেউক্কা। বিয়ালতি বেলা আমি দিলাইমু টেকাগুন ফিরত। টেকা? টেকার নাম জয়রাম, টেকা অইলে আক্কল কাম নাই রে পুত, নাকে জিবরা সইয়া কইতাম পারতাম না। একটা টেকা নাই আমার গেছে। কিলে বাবা, তুমি মিছা মাতো কেনে, এক বান্ডিল টেকা দিলা। ইয়াল্লা, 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 জুতা সিলাইর সুই দি নানি, দুইও সাইডে দুইটা ঘা দিমু, তো নানি দি, মিছা কথা বার অইতো নায়, হকল সময় মাইনষর সামনে মুখ বন্ধ কর। কবিরাজ, আপনে মিছা মাতইন না, দিলাম না কেনে? ওরে বা চাচা, ফুয়ায় ঠিক কথাউ কইছে রে বা। আমার খুব জরুরি। অউ বিয়ালতি বেলা আমারে 200টা টেকা দিলাও রে বা। বিয়ালতি বেলা নিবায়গি নি, অসুবিধা নাই। আমি দিলাইমু রে। আরে বা চাচা রে বা, চাচা রে বা। ফুয়ায় যেলা কর রে বা, দিলাও রে বা। দূর বেটা, দূর বেটা, আমার গেছে একটা টেকা নাই। আমি ঔষধ খাইতাম বিকালে, একটা টেকা নাই আমার গেছে। গুলামর কথা, গুলাম বাচ্চা কম নাই, গুলাম বাচ্চা, গুলাম, যা, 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 নাই, আমার গেছে টেকা, যা। দেখো না রে বা, পকেটে ইয়া মালিক, বিসমিল্লাহ, তারক ভাই, বাড়ি যাইতাম, আল্লাহর কসম নাই রে, বুঝলাম। পকেটে উল্টাইয়া দেখো না। তুই তো দেখি আল্লাহর গো বেটা, আল্লাহর গো দেখি, দেখি পেট উদলা, পেট উদলা। ইয়াল্লা, তোর ভাত লাম্বা, বেবা দে, হুয়ে না দে, দে, উদলা, উদলা। আল্লাহর গো বেশি মাতে, একটা টেকা নাই, মাগনা বুবাই যে, যাও, যাও। ফুদি কিতা করতাম, আমার 200টা টেকা দেও, বিয়ালতি বেলা দিলাইমু রে বা। দিল দেখা যাইবে, হরতে নি না, বাগুয়া দি তাস করি মারতাম। আচ্ছা, আমি বুঝি না, তুমরা টেকা লইয়া বারো না কেনে বাড়ির থাকি? না রে পুত, আমি জানি বাংলাদেশ ও বাবু, টেকা লইয়া বারইলেও নানি ধনী যোগ্য কি রই যায়, ওলা কি যে আল্লাহর বাচ্চা দে। 200 টেকা। হে, লা, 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 হরি যা আমার কান্দা, তুই বইতল, বইতল, কুম্বার, আমি বাচ্চা তোমারে ধরমু। যাও, হ্যাঁ? দেখো না, না। আবার যা, আবার ফাত লাম্বা, অত লাম্বা ফাতে ডই থাকছে। ওকে কাটাই ফুদিছি যাইব কি আপছে? আচ্ছা, আমার বাবা ইন্টার গেছে কেনে তুমি আগে সে নাই দিও। ভাই, আচ্ছা, আরো কি লো, তো খালি কিতা করতে? ইটাও তুমি খাইতা, তোমারে যা দিতা করি, ভবিষ্যতর লাগি তো ইটা বাবা গুলামর গুলাম কুবারি। ভবিষ্যৎ আবার কবিরাজর কোন হাতে পড়ে? আইছে না। আইয়া, আইয়া। আইছে না। ভবিষ্যৎ কোন হাতে পড়ে বাবা? চাচা রে বা, বড় আশা ভরসা লইয়া আপনার গেছে আইছি, বুঝছইন? আপনে না করইন না জানো। ইবার কুনু মাইর ফুত নাই, ইবার কুনু মাইর ফুত নাই আপনারে গ্রাম কমিটির সভাপতি করাইতো। ইবার আপনে কনফার্ম। সুফিয়ানে যেটা কইছে ওটা, বুঝছো নি চাচা? ইবার আপনে 100% গ্রাম কমিটির সভাপতি। আর আমরা তো লগে আছিউ, যেন যেটা করা লাগে করমু, কুনু সমস্যা নাই। ও, আমরা আছি, আর আপনে সভাপতি অইলে আমরা লাভবান। না রে বা, আমি ইতা ঝামেলাত যাইতাম চাইরাম না। খামোখা তুমরা আমারে খাড়া করতা চাইরায়। আমার এমনেও সময় নাই। আমার ফুড়ি এগুরে লইয়া বড় সমস্যার মাঝে আছি। আমি ইতা পারতাম না রে বাবা। ও একটা কথা কইলা নি চাচা, হ্যাঁ? আপনার সমস্যা মানে তো আমরার সমস্যা, আপনার বিপদ মানে তো আমরার বিপদ বা। হায় রে চাচা, আমরার উপরে বিশ্বাস নাই নি বা? আমি নু কইলাম বা আমরা সবে কইলাম, আমরা সব তুমার লগে আছি, কুনু সমস্যা নাই। আরে বাবা, তুমি তো টেনশন করো না, আমরা তো আছি। হয়, হয়। আমরা নিয়ত করছি তুমার সভাপতি বানাইতাম বা। বানাইতাম। তুমি অই যাও রে বা। ও। না রে বাবা, আমার ই সময় নাই সভাপতি অইয়া মানষর সেবা যত্ন করতাম যে, আমার নিজর তো আমি নিজে করতাম পারাম না। আমার ফুড়ি এগু লইয়া কত ঝামেলার মাঝে আছি, আমি পারতাম না রে বাবা, তুমরা অইন্য বায় যাও। চাচা রে বাবা, ইচ্ছা, হ্যাঁ? যাও কইলে অইলো নি বা? আমরা বুক ভরা আশা লইয়া আপনার গেছে আইছি, আমরা যাইতাম নায় রে বাবা। গাঁওর মাঝে নানি আর কেউ আমার চকুত লাগে না, একমাত্র অলি চাচা ছাড়া। আপনে যদি অইন বা তে সুযোগ সুবিধা হকলর লাগিনও আরাম, এবং কি আমরা তিনোজনর লাগিনও আরাম, আমি রাজি করাইয়া যাইমু। ও চাচা, মানিলাও রে বা, চাচা মানিলাও। মানতা না কেনে চাচা? যা করা লাগে আমরা করমু। চাচা খালি ঘরো বইবায়, আর সারা গাঁও আমরা চক্কর দিমু, কিলা তুমারে সভাপতি বানানি লাগে, অউ ব্যবস্থা করমু। নানি রে জায়েদ? অয়, অয়, ঠিক কথা কইছে ফাহাদ ভাইয়ে। ওবা চাচা, তুমার কিচ্ছু করা লাগতো নায়, তুমি খালি অয় কান্তা কইলে আও। আচ্ছা যাও, অত করি যখন তুমরা কইরায়, তে আমি চক্কর করতাম পারতাম নায়, যা করার তুমরা তুমরা করিও। আলহামদুলিল্লাহ। চাচাজি, কইয়ার টেকা চান্দা পড়ছে 5000। অউ 5000 টেকা আপনে দিতা, বুঝছইন নি? তো বেড়া লাগাই দিলা, বেটা টেকার কথা কই। না, না, মাত্র 5000। অউ 5000-র মাঝে খেলা না, বুঝছইন নি? আমরা হকলে বইয়া আপনার 5000 টেকা জরিমানা বালাই, আপনে অগুনটা দিতা আর কি। ওবা, মাইনষে লাখ লাখ টেকা খরচ করে, এই ধরনের চান্স হয় না। ওই, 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 ওই। মাত্র 5000। 5000। ওই, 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 ওই। আচ্ছা, তে যাও, দেখমু নে, বিকালে চেষ্টা করি দেওয়া যায় না। আচ্ছা, বিকালে চক্কর আইও। ও 5000, বুঝছইন নি? মাত্র 5000। আসসালামু আলাইকুম, সাজি। ওয়ালাইকুম সালাম। বড় ভাগ্যবান ব্যক্তি আমি। হ্যাঁ। আইয়াউ আপনারে পাইলিছি। আমার উস্তাদ কাক্কুর মনে হয় জরুরি খবর কিতা দিছলা। কাক্কু গেছইন নি মনাইর বাড়ি। আর মোরে পাঠাই দিছইন আপনার বাড়ি। আচ্ছা, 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 কইরা। আচ্ছা, এক কাম করো, তো তুমি যাওগি, বিকালে আইও। আচ্ছা, 5000 কিন্তু। ও, মাত্র 5000। 5000। মাত্র 5000। আচ্ছা, 5000 টেকা ভাই। আচ্ছা, আচ্ছা, আচ্ছা। মনো রাখবো নি, পাঁচ? আচ্ছা। আচ্ছা, লও বাবা। ভাইজান, কউক্কা চাই কিতা? আর কিতা কইতাম রে পুত? অউ ফুড়ির কথা কইরাম। রাইত ঘুমাইয়া হারলে বুলে কিতা আসর করিলায়, আর ঘুমাইতো পারে না। কিতা কইলা? ঘুমাইতো পারে না? তাবাইয়া একবারে আন্দার করি ফালাই দিমু। কিতা কস বেটা? হুশে কইরে নি? কারে তাবাইয়া আন্দার করিলিতে? ও বাবাজি, গুসা কইরো না রে পুত, গুসা কইরো না। ইটা আমরার কিছু আধ্যাত্মিক ব্যাপার স্যাপার আছে বা। তুমার মেয়েরে কইয়ার না, লগে যেটা আছে, ওটারে কইরাম। তাবাইতে তাবাইতে তারে করাইলিমু একবারে তার লগে। ওটা কইছি আমি। ডাক দেউক্কা, ডাক দেউক্কা, ডাক দেউক্কা। ও বেটি মাই, ও সাদিয়া, সাদিয়া কই বেটি? তাইরে রাখমু বাদিয়া। ও ভাই, আয় বেটি, ও ভাই, আয়। ও ভাইজান রে, ভাইজান রে, ভাইজান রে, বাবা। বাবা, বাবাজি, বিরাট বড় একটা লাগি গেছে বাবা। বিরাট। কিতা দেখলায় বেটা? ডরাই গেলায়? বাপু, আমি ডরাইতাম কেনে বা? বরঞ্চ তারা আমরারে দেখলে ডরায়। আচ্ছা, কউক্কা চাই বাবাজি, উদান মাদানে গাছের তলে উলে যায়নি কউক্কা চাই আপনে রুগী? যায়নি মানি? যে কুনু সময় বার অইয়া যায়। যে কুনু সময় বার অইয়া যায়। আব্বা, ইনো কিতা আমারে লইয়া কুনু মাতর নি? হ্যাঁ, দেখছইন নি? লাইনো না, বেলাইনো, বেলাইনো। এমন একটা আসর করছে রে বাবা, বিরাট বড় একটা জিনিস। আসর করিলিছে, পুরা রক্তে রক্তে মিশি গেছে গিয়া। তবে ইখানো আমার দ্বারা কুনু কাজ অইতো নায়, আমার উস্তাদ লাগবো। আর আমি রুগীর লগে প্রাইভেটলি, সিক্রেট ব্যাপার, দুইটা কথা মাতা লাগবো। বাজান, আপনে রাজি নি কউক্কা চাই? অসুবিধা নাই বেটা, তুমি যা জানার তাইরে জিকা করি জানো, সমস্যা নাই। জিকাই বাবাজি, দুইটা প্রশ্ন। বইন, এক্সকিউজ মি, একটু আও চাই, ভাই, কোনটা তো? আসো, আও বইন, আও, আও, আসো, আসো, আসো। কি সওয়াব দিয়ে দেখানি, তাই জান না তো, স্যার তো ওটাই। আসো বইন, আসো, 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 আমাকে ভালোবাসো, বাসো, আসো, আসো। হুনো, ভেলকিবাজিটা নিখুঁতভাবে চালাইয়া যাও, বুঝছো? আমি ডিরেকশন দিয়ার সুন্দর করি। ওকে, গুড নাইট। বাপের কান্দাত দিয়া দিবা সাইড, ওলা সাইড। এই, আমার মাথা নষ্ট অই গেছে। এই, তুই ডাকস কেনে? এই, গালাগালি করবা যা পারো, খারাপ ভাষায় গালি দিও। কইলাম না যাইতে কি? আমারে কুন্তা জিকাইয়া পাইতে নায়। না করি দিলাম, না করি দিলাম, না করি দিলাম। ও জি, তোর যত দুকা। ও বিরাজ শাহ, কিতা কইতাম, শরমর বিষয়, বুঝছইন? আ করি যা মাততাম পারি না, ওরকম দেখা যায়। আমার লগর বন্ধু বান্ধব যেতা বিয়া করছে, তা দুই তিন রুতার বাপ অই গেছইন কবিরাজ সাব। কিন্তু আমি অভাগা পুড়া কপাল। আইজ ছয়টা দিন অইছে আমার বিয়া। দলা চামড়া দেখিয়া বেটি আনছি। কিন্তু প্রায় 3-4 বছর অই গেছে। নিয়মে বাচ্চা দুইটার বাপ অইতাম। আমার এমরা এমন টাটা পড়লা, অখন পর্যন্ত এগু বাচ্চার মুখ দেখছি না। আমার কত আফসোস লাগে, বন্ধু বান্ধবর হুরুতাইন যে আব্বা, আব্বা, আব্বা কইয়া ডাকে। আমার হুরুতাইনও নাই, একটা বার বাপও ডাকা হুনলাম না কবিরাজ সাব। এদিন গেছলাম এক কুটুম বাড়ি, যাইতেউ হুনা যায়, খেসরা চাবালে কইয়া কান্দে। আমার যে খাইশ লাগছে, জানো কইছে বাচ্চাগু আনিলতাম। খালি বউয়ে উঠে না পারে, না আল্লাহ দিবা, ও বাচ্চা বলতাম। কবিরাজ সাব, আপনে একটু ব্যবস্থা করউক তো, একটা বাচ্চার বাপ করি আমারে দেখবা। হায় রে, হায়, হায় রে কষ্ট। তুমি বাচ্চা কাচ্চা পাইরায় না, তুমি অউ গান গাইরায়। আর মাইনষে বাচ্চা কাচ্চা পাইয়া যন্ত্রণায় অউ গান গায়। 9 বছর অয় করলাম বিয়া, তিন ফুড়ি আর চাইর মাইয়া, আমার গলায় ফাঁসি দিয়া আসে তারা হক্কলে। কারে কি বলিব আমি মরছি নিজের আক্কলে, আমি মরছি নিজের মাইনষের আক্কলে টেকা পয়সা না জমাইয়া বিয়া করে কুন বিয়াক্কলে? টেকা পয়সা না জমাইয়া বিয়া করে কুন বিয়াক্কলে? মাইনষেও গান গায়, বাইচ্চা কাইচ্চা পাইয়া জানো শান্তি নাই। আর তুমি গান গাইরায়, তুমার বাইচ্চা কাইচ্চা নাই। মন্তাজ আলীর যেহেতু আত লাগি গেছে, মনে করিলাইও আব্বার ডাক উয়া উয়া হুনিলাইছো। ঠিক কইছো বাবাই। আমিও বিয়া বাদে আমার বউর কবিরাজি করাইমু, ফুড়িত্তা অওয়ার লাগি। এলা, এলা, মুরব্বি, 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 বুঝছে না, বুঝছে না, বুঝছে না। হুরুতা, হুরুতা, হুরুতা। বুঝছে না, বাচ্চা মানুষ তো বুঝছে না। কিলাম বাচ্চা। কবিরাজ সাব, আপনার অনেক নাম ডাক হুনছি, অতার লাগি তাইন আপনারে কল দিয়া আনাইছে। জি, জি, কবিরাজ সাব, হুনছি প্রায় জাগাত আপনার নাম আছে, সুনাম আছে। কবিরাজ সাব, টেকা পয়সা যা লাগে আমি দিমু। খালি এগুতা বতাই, বুঝছো নি, আমার আইতো দুনিয়াত আমারে বাপ অইয়া ডাকতো, আমার বউরে আম্মা অইয়া ডাকতো, বুঝছো নি কবিরাজ সাব? দেখউক্কা কিতা অয়। চিন্তা করিও না, চিন্তা করিও না। কারণ বাবা, তুমি রেস্ট লও, আমি তোরে পরীক্ষা করিলাই। তুই কি কমাই পারে? তুই জিবরা দিকে, জিবরা। বার করো, জিবরা বার করো। লম্বা করে। সারা জিবরা বার করো। দেখা, দেখা, দেখা। এদিকে, চোখ দিকে, চোখ বড় করো, চোখ বড় করো। জিবরা দিকে, জিবরা লম্বা করে বার করো, লা। আরে, আর জিবরা বার করো না, মানে, লম্বা করে দেখাও। আর বার অয় না নি? আর করে দেখাও। চোখ দিকে, চোখ। ইবায় চাইও না, বাদে চোখ দেখা বড় করে মারবেল খান। গুতা মারিও না বা। এই যে, এই যে, উবো, উবো, টিকিট বেটা দিকে যায়। আবার দাও। যা। ওই দেখো, ওই দেখো, ওই দেখো। যাবা। লক্ষণ আছে। আলহামদুলিল্লাহ। না, হুম, যাই দি। ফাকনা ফাতিলর ফুয়া, উঙ্গা মুড়ির টিন ফুয়া, উঙ্গা কইচুরা ফুয়া, উঙ্গা মুড়ি চাটনির ফুয়া, এই, কবিরাজ তুই না আমি, ও গেলাম। মামলতিগিরিত যে লাগি গেলে পারবে নি কুলাইতে? না, না, বাবা, তুমিও কবিরাজ। আমি যখন উঙ্গা গুলামর ঘরর গুলাম নাইছি, নাইতে নি মামলতির ঘরর মামলতি, মামলতির ঘরর মামলতি। এই যে, লে, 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 কবিরাজ সাব, ই যে বাটে মাররা, বুঝছো নি, ওরে সেফা করিলিবা, নিজর ফুয়া, বুঝতা তো। আপনে মুরব্বি মানুষ, আপনার ফুয়া অইলো গিয়া বাচ্চা মানুষ, বুঝের না। আমি তার মনো করছি মনো অয়, আপনে যেহেতু কবিরাজ সাব, আপনার ফুয়া কিছু জানে, অতার লাগি আমার বউরে ইয়া জিফরা দেখলো, চোখ দেখলো, আতর গাতা দেখলো। কবিরাজ সাব, যেলান অয় না কেনে, আমার একটা বাচ্চার দরকার। আমার বউর না অইলে আমার পেটো দিলাম। টেকা পয়সা যা লাগে দিমুনে, বুঝছো নি? ও বা, তাহলে বিটা আমি কইলাম। গুলামর গুলাম মুখ বন্ধ কর, নাউজুবিল্লাহ, নাউজুবিল্লাহ। আপনে কিন্তু নিয়মর বারা যাইরা গি। আপনে বুঝরা না, বাচ্চা দেওয়ার মালিক আল্লাহ। ব্যবস্থা উছিল্লা করতাম আমরা, আপনে যেতা কররা ইতা গুনার কাম কররা। হউ আল্লায় দিতা, আর আমি মনে অইলো কি একটু উছিল্লা করতাম, পরা পানি দিয়া যাইতাম। আপনে ইখান বুঝতা না রে, বেশি উল্টা পাল্টা কররা অখন। কবিরাজ সাব, আমারে শরম দিবা না মাতিয়া। আমার বিবেকে কুনু কাজ করের না। বিবেকর ঘরো তালা খাইছে, বুঝছো নি? আমার আবেগে কাজ করের। আমার এগুতা ফুয়ার দরকার, কবিরাজ সাব। ফুয়া কিওর, ফুড়ি দরকার? না, না, কুনু মাত্রা ফুয়া অইবো। ফুড়ি কইছি। হায় রে, হায়, কইলাম তো ফুয়া অইবো। আমার বিয়ার আগে থাকি স্বপ্ন। ধুরো, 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 বলকে করা, টেটর ফুয়া না, না, তুমরা আগে ডিসিশন লও। আল্লায় কিতা দিতা, ফুয়া না ফুড়ি দিতা? কবিরাজ সাব, মনে মাতবা না, কথা বাড়ি আইবা না। আমার বাপর নাম অইলো গি টেনাই, আমার নাম মনাই, আমার ফুয়ার নাম কনাই। আমি নামও ওখানে রাখি যে আমার ফুয়ার দরকার। ইয়াল্লা, ওয়াম্মান মনাই কর ফুরি হ্যায় ফুয়া আফজল কেরামতি, মন্তাজ কেরামতি। বুঝছো নি বা, যেমন ফাহাদ ভাই, ও জায়েদ ভাই, কিতা মেম্বার অকল বানাইতা, চেয়ারম্যান বানাইতা, ভোট দিতা, হ্যাঁ? দেখরা নি রাস্তাঘাটর কিতা অবস্থা? পেয়া কইরা মানুষ ভরতা। এই, ওই দেখ, গো আওলাতি আত্তর নাই নি বে? এই, এক কাম কর, আমরা অন্য রাস্তা বায় যাই গি। দূর রে বা জায়েদ শাহ, গাব পাইলা, হ্যাঁ? বেটায় আটে বেটার পথে, আমরা আটমু আমরার পথে। ও ভাই, আয় বেটার চকুর সামনে দি যাইমু। না রে বা সুফিয়ান, গেলেও আটকাইলিবো, বুঝছত নি? আগেও আটকাইয়া 50 টেকা রাখিছে আমার কাছে, ওগুনো দিছে না। তোর গেছ থাকি তো বেটা মাত্র 50 টেকা নিছে। তুই জানোস নি, আমার গেছ থাকি নিতে, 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 নিতে হাজারর উপরে নিয়া হারছে। আইজ দিমু, কাইল দিমু কইয়া এখনো এক পয়সাও দিছে না। তুমরার গেছ থাকি তো নিবো বেটায় নি, তুমরা তো দুই বেটায় বিয়াক্কল। আমার নাম সুফিয়ান, আমার গেছ থাকি নানি একটা টেকা নিতে অইলে, এক পেনি কেউ নিতে অইলে আমার জেব থাকি নানি বউত হিসাব কিতাব, বউত কঠিন ব্যাপার স্যাপার আছে, বুঝছো নি? আমার গেছ থাকি তাইন এক টেকাও নিতা পারতা নায়, বরঞ্চ যদি সুফিয়ানে সুযোগ পাইন, তে তাইনর পকেট থাকি আরো 10-20 টেকা আনমু, বুঝছো নি? কিলা এখান বাদে বুঝবি নে, আয়, আয়, আয়। বিশ্বাস অর না রে বেটা, তুই তিতা ফুয়া, ই অত কাম করবে কিলা বে? এই তিনোগু কই গেছলা? কই যাইতাম আবার? গেছলাম তো অলিচ্চার বাড়ি। ও, অলিচ্চার বাড়ি। কেনে, কেনে? আরে গেছলাম রে বা, ইবার বেটারে আমরা গ্রাম কমিটির সভাপতি বানাইলি। আমরা চিন্তা করি দেখছি, বেটা ছাড়া যোগ্য আর কেউ নাই। ও, ইখান অবশ্য ঠিক আছে, বেটা যোগ্য মানুষ, যোগ্য ব্যক্তির সম্মান দিতায়, সভাপতি বানাইতায় গ্রাম কমিটি। তবে আমার গেছে একটা জিনিস আশ্চর্য লাগে রে বা, দুনিয়ার হকল দেশে মিসাইল বানায়, পরমাণু বোমা বানায়, আর আমরার দেশো খালি সভাপতি, সম্পাদক আর যুগ্ম সম্পাদক বানায়, এছাড়া কুন্তা বানাইতা পারইন না। আচ্ছা, বাদ দিলা, ইতা বাদ দিলা, অখন আমারে 200টা টেকা দেও রে বা, বিয়ালে দিলাইমুনে রে বা। পাইছে, লাগাল পাইছে, অখন দেও, তারে 200 টেকা দেও। ও দিলাও রে বা। দূর রে বা, আমার লগে নাই। তুমার লগে না? আচ্ছা, তুমার লগে তো আছে, দিলাও রে। ও দেখো, আমার জেব একবারে পুরা খালি, ঘরো থইছি টেকা। দেখো না নে রে বা। হায় রে, নাই বা। ইয়া মালিক, বাড়িত টেকা লইয়া বারইতায় না নি রে বা? ইয়া মালিক, খালি পকেটে কেউ বারইন নি? দেখো না নে রে বা, তুমি আছে রে বা। নাই, নাই, 200 টেকা রে বা। নাই, নাই। হ্যাঁ? তোর পকেটো টেকা টুকা থাকে না বা। তুমার পাঞ্জাবির পকেটো মনে হয় আছে রে বা, 200টা টেকা রে বা, বিয়ালে দিলাইমু, আমি দিলাইমু। বিয়ালে দিলাইবা, হ্যাঁ? ওই, ওই, ওই। বিলকুল কসম। ইয়া মালিক। গলা ছুইয়া কসম করা। 20 টেকা রে বা, ই বছরর মাঝে দেখছি না, বুঝছো? না, না, জেবো আছে, দেখিলাও। দেখিলাও রে বা, দেখিলাও রে বা। জেবো আছে, দেখিলাও। না, না, আছে রে বা, আমরার গেছে নাই। হ্যাঁ? আমরার গেছে নাই, তার গেছে না রে বা, আছে। বেশি মাতে, আছে। বেশি মাতে। 200 টেকা রে বা। এ যা, আচ্ছা। পকেট আমার না তোর, হি? আমি জানি আমার পকেটো পয়সা নাই, তুই কইরা দেখিলা পয়সা আছে পকেটো। না রে ভাই রে, এই এগে পাইতো আর কি, তারে দিলাইলাম, আর বিয়ালে আইয়া তুমরারে দিলাইলাম। দেখো না নে রে ভাই, একটু পকেটটা দেখো না। না রে ভাই, বিলকুল আমি একটা জিনিস বুঝি না রে বা, টেকা ছাড়া তুমরা বাড়িত বারো কেনে রে বা? মাই, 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 মাই গো মাই, হুনরায় নি বা তাইনর মাত নি? আমরা কেনে টেকা লইয়া বারইলাম না, ইখান বেটারে জবাব দেওয়া লাগে নি? আমরার গেছে টেকা নিতা রে বা, বড় করজুড়ে মিনতি কররায়। আচ্ছা কওছেন, আমরা টেকা লইয়া বারইলাম না, কইলে ইটা কেনে বারইলাম না, অপরাধ। তুমি যে মানষর টেকা নিয়া দেও না, ইটা কিতা বিষয়টা কওছেন, অপরাধ নায় নি? বুঝে না রে বা বেটা, বুঝে না ইখান। ও বা, টেকা যে নিতায়, আমার গেছ থাকি যে 1000 নিলায়, ইগুন কুনদি দিবায়? অগুন আগে দেও, তার বাদে আওলাদ খুঁজো। হায় রে ফাহাদ, তুই বুঝোস না, বেটা ভুলি যায়। ও বা, বেটা যদি ভুলতো না, তো তোর টেকা দিলাইলো নে। ও ইয়া মাবুদ, তুমার 1000, আমার হারামখুরি মনো নাই রে বা, দিলাইমু রে বা, দিলাইমু রে। দেখো না নি, পকেটো কয়টা টেকা আছে। ইয়া আল্লাহ, বিশ্বাসও করে না, ও দেখো। আছে নি, একবারে আছে নি? জেব খালি। এ? একবারে খালি, কোনটা? ওই চাও, ইয়া। টেকা পাইলে ওগুরে ধরো, ওগুর গেছে আছে। ওরে বা, ওরে বা, দেখো রে বা, পকেটো রে বা, 200টা টেকা। ইনা না বা, ইনা না, ফারো তো, ফারো তো। পকেটো, আচ্ছা, পকেটো। আচ্ছা, আচ্ছা, আচ্ছা। তো দেখো রে বা, কইলাম এরে, এরে, এরে। তো কি তলে রাখে? দেখো রে বা, দেখো রে বা। কইলাম পকেট আমার না তুমার? পকেট আমার না তুমার? পকেট তো তুমার। তে আর দেও কিতার লাগি? আচ্ছা, কইলাম বিলকুল পয়সা নাই আমার গেছে। 200টা টেকা রে বা দিলে। এক ফেনিও নাই। পারলে দিয়া যাও এক ফেনি আমারে, এক ফেনি নাই। আমার লাখান বালা মাইনষে চাইলে দিতায় না। আয় রে, বাটপার অকলে চাইলে বেল মারি দিলাইবা। আইও, আইও। এ? আওলাদি আত্ম। যাইরাম গি, আমরা সভাপতি সাংগঠনিক লইয়া বহুত ব্যস্ত আছি। হয়, হয়। মাতার কুনু সময় নাই। 200টা টেকা রে বা। নাই, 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 যাও, যাও। তা দিবায় কিলা? আতর আলীরে দিলায় না, আতর আলীরে দিলায় না। অমনে বাটপার অকলে চাইলে বেল্লারি পকেট থাকি বার করি দিলাইবা। আমি বুঝি তো, আমি পড়ছি একটা বিপদো। ও মন্তাজ চাচার লগে মাতলাম, আইজ অউ গাঁও আমরা ভিজিট করি যাইমু, বুঝছইন নি? কুনু চিন্তার ব্যাপার নাই। আমি আমার উস্তাদরে ফোন দিছি তো আপনার, দ্রুত আইবা। তাইন আবার যে জাগাত আইবা একবার, দ্বিতীয়বার যাইন না। আপনে কুনু টেনশন করবা না, চিন্তা করবা না, চাচি আইছি। ও বেটা, মনো করো নি, আমার ফুড়ি ভালা অইবো। আমি বড় চিন্তাত আছি রে, আমার ফুড়ি লইয়া। কিতা ভালা অইতো? কে ভালা করতো আব্বা? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। সুমাকাশা কামরুল কামাখ্যা। আপনে চিন্তা করবা না, মন্তাজ চাইলে সবটা শেষ, ফিনিশ। এই, জাগি, জাগি, জাগি। গেলাম, গেলাম, তুমি নাই নি, ও ভাই, ও ভাই, জাগি, যা, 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 যা। এই, যা, যা, হট, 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 হট। তুমি নাই, গেলাম, তুমি নাই। یا علی بڑی عصم کرامتی ہے، منتاج برا ہے، کبیراج ہے، دری برکر ہے، دری برکر ہے۔ বন্ধ কর, তোরে না কইছি না, তোরে না। এ বেটা, মতই। ইটা কিতা মাতইন বে কবিরাজ? আপনে বুঝতা না, উস্তাদ সাহেবের কারিশমা বুঝছেন না, আপনে বুঝার ক্ষমতা নেই হ্যায়। এ মতই, দড়ি বাকর, দড়ি বাকর। কোন যায় না বাবা, আমি কিতা দুষ করলাম? একবার খালি ফিরে দিয়ে খালি টিকটিকি কইছি, আর তুই কুনতা করছিস না, দড়ি দি কিতা করতাম? আফজল, বাবা। আফজল, বাবা। আমার চক্ষুর সামনে আয়, পানির বোতল বাকর। আমার বয়সে জ্বালা বইতো না, বাগা লাগবো। যেহেতু মন্তাজ কবিরাজ উপস্থিত অই গেছইন, কুনু মাইর হুত নাই তুমার গারো থাকি জিতা। যাইতাই গিয়ে ভাইয়া, মন্তাজ হ্যায়, কবিরাজ হ্যায়, মন্তাজ লড়কা আফজল হ্যায়, যা চুম্মা। এই, কিতার পানি ছিটা দেস? আমি কি এখন গাছর আগাত উঠি যাইমু? আমি গাছর আগাত উঠি যাইমু? ছাড়ো কইছি আমারে। ছাড়ো। ছাড়ো কইছি। এই, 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 মন্তাজ কবিরাজ, আমি মন্তাজ কবিরাজ, কোথায় থাকি আইছো? তাফালিং মাররা, ইয়া অলির গুলির গাড়ো, বাড়াবো। আখালি তুই নাই যে উস্তাদ। এই, বিয়াদব, বিয়াদব। স্যার, স্যার, আরেকবার পানি মারবে না নি? খবর আছে বাবা, স্যার। দেখছস, ইটা মন্তাজ আলীর কেরামতি সামান্য দেখাইলাম। বাদ বাকি ঔষধ দিমু আমার হুয়ারে দিয়ার মতো, ইরে দিবি নি কিতা কইছি? তোমার ফুড়িরে বালা করো বা। আমার একমাত্র ফুড়ি। মা মরা ফুড়ি কুতা। মনাই ভাই রে। হ্যাঁ? যেখানো লাগি আইছি। হ্যাঁ। বুক ভরা আশা লইয়া আপনার গেছে আইছি। বুঝছি। ওই যে আমরার কমিটি, ইটা কিন্তু খুব নাম ডাক আছে। বাইরা দেশো কিন্তু আমরা ইটা নানি প্রচার অই গেছে, অনেক জনের গেছে গেছি, মাশাআল্লাহ। তো যাই হোক, আপনারে আমরা চিন্তাধারা কইরা তিনোজনে বা আরো গ্রামো কয়েকজনে কইছইন না, ইটার যোগ্য লাগে মনাই ভাই। আমার কথা কইছে। আপনার কথা কইছে। আমরা কইলাম জয়। ই মানুষ ছাড়া ই পদো আর কেউ বওয়ার যোগ্য নায়। ই ছাড়া আর কেউ যোগ্য নায়। ও আমরা আইলাম তিনোজন। কই আপনার লগে মাতিয়া একটা চান্দা আছে ভাইসাব। টেকা বেশি নাই। টেকা বেশি নাই ভাইসাব। টেকা মাত্র 10,000। অউ 10,000 টেকা দিলাইন আপনে নি? আপনে তো সভাপতি। না রে বাবা, ভাইয়ে, তুমি তাইন আইছো আমরার বাড়ি। চা এক কাপ খাও, খাইয়া যাওগি। ইতার মাঝে আমার জামাইরে হারাইও না। ইতা সভাপতি টভাপতি, ইতা কিছু বিশ্বাস অয়? এ সুফিয়া, হুনো, তুমরা বুক ভরা আশা লইয়া আইছো। আমিও নানি কাপ ভরা চা খাওয়াইছি তুমরা। আমার খান কিন্তু আমি করিয়া দিছি। করছইন, করছইন। তুমরা আমার লগে মাতিয়া, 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 মিষ্টি মিষ্টি মাত মাততে, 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 এক পর্যায়ে যে আমার জেবেদি আত হারাইলা। টেকা 10,000 কেনে? ওই স্যার। সুফিয়ান, উবা রে বা। ও ভাইসাব, আমরা কইয়ার, টেকা 10,000 কিচ্ছু নায়, আর আমরা খাইবার লাগি নায়। ইগুন গ্রামর ফান্ডো আপনে জমা দিবা, গ্রামর বিভিন্ন উন্নয়নর কাজো ব্যবহার অইবো। ওই ভাইসাব, মাত্র 10,000 টেকা। গাপ পাইলা, যা আসা মুখ বন্ধ কর। ফাহাদুজ্জামান ফাহাদ উরফে সেপ্টা ফাহাদ। আমি বর্ণনা বুঝাইয়া কইরাম তুমাতাইনরে। অউ যে দেখরায় মনাই ভাই, যেরা প্রকৃত দানশীল, প্রকৃত দান করে, ডাইন আতে দেয়, বাউ আতে খবর পায় না। ভাইসাবর নাম ডাক আছে, তাইন কিন্তু মুখ দি কইন না, বুঝছো নি? ভাইসাবে গেছে বার যে খেলা ছাড়ছিলা বর্মপুরর ডাউনো মোটরসাইকেল দি, 50,000 টেকা পুরস্কার দিছইন, পয়লা পুরস্কার। এবং কি এর আগর বছর 1,10,000 টেকার মোটরসাইকেল ডায়ান দিছইন। ভাইসাবে কিন্তু 10,000 টেকার দাবি করছি আমরা, ভাইসাবে না করতা নায়, কুনু দিন আমরারে খাজুল বানাইয়া দিতা নায়, ভাইসাব দিলাইবা, কিন্তু তাইন বুঝাইয়া কইতে অইবো। তুমরা তো বুঝাইয়া কইতে পাররা না, লাগে জুরে বাটা প্যাকেট খাইতে দিকে ডাকাইত অকল। না, হি ঠিক আছে সুফিয়ান, তুমি যে কথা কইছো ভাইয়ে প্রায় সময় খেলাধুলাত ভাইয়ে পয়সা দিতা। ই ঠিক আছে, এটুকু ভাইর পয়সাও আছিল। অখন একবারে নাই নাই, অখন পয়সা আছে। কিন্তু কথার লগর কথা অইলো রে ভাই, কান্দিতাম পারি না করিয়া, অউ রকম দেখা যাইবো। ভাইসাবে নিয়ত করছি, কুনু ফকির আইলেও ভিক্ষা দিতাম নায়, কুনু খেলাধুলাতো একটা টেকা দিতাম নায়, কুনু মানষরে এমনে কুনু পয়সা দিতাম নায়। যত সময় তুমার ভাতিজা ভাতিজির মুখ দেখছি না, যত সময় আমার বউর ঘরো কুনু হুরুতা অইছইন না, আমি নিয়ত করি বইতা আছি, আর কেউরে একটা টেকা দিতাম নায়, বুঝছো? যখন আমার হুরুতা অইবা, তখন আস্তা গাঁও ডাকিয়া না, বড় গরু দিয়া জিয়াফত একটা আইনা করিয়া খাওয়াই, বুঝছো? ও ভাইয়ে, তুমি তাইন দোয়া করি আমরার লাগি। আল্লাহ যেন আমরারে সুন্দর একটা ফুড়ি দেয়। না, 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 impossible, impossible, impossible. কুনু ফুড়ি না, ফুয়া অইতো। তুমরা দোয়া করি রে, আমরার ঘরো ফুয়া অইতো। না, না, তুমি তাইন দোয়া করি আমরার ঘরো ফুড়ি অইতো। না, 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 খবরদার। আমার বাবা নাই দুনিয়ায়। আমার বাবা আছলা কত বড় মানুষ। নাম করা মেম্বার আছলা টেনাইবে। আমার নাম আমার বাপের আছইন মনাইবে। মনাইবে। আমি আমার বাপর নামে আমার নামে মিলাইয়া রাখছি। মনাইবে। আমার ফুয়ার নাম, দেখো কত সুন্দর একটা টেনাই মিয়ার ফুয়া মনাই মিয়া, মনাই মিয়ার ফুয়া কনাই মিয়া। আর আমার বউয়ে উঠিয়া কয় ফুড়ি অইতো। ইম্পসিবল, ফুড়ি অইতো না, ফুয়া অইতো। পসিবল, ফুড়ি অইতো মানে ফুড়ি অইতো। ভাইয়ে, তুমি তাইন দোয়া করি আল্লাহ যেন সুন্দর একটা ফুড়ি আমরা। না, না, ইম্পসিবল। কুনু ফুড়ি না, ফুয়া অইতো। ফুড়ি অইতো। আমি কইছি বুঝলা না তো, ফুয়া অইতো, ফুয়া। ফুড়ি অইবো, ফুড়ি অইবো, ফুড়ি অইবো। আয় রে হায়, ফুয়ার দরকার, ফুয়া অইবো। আচ্ছা ভাইয়ে, তুমরা কও আমার ফুড়ি অইবো না নি? ফুড়ি অইবো, ফুড়ি অইবো। কিতা কইলা রে হারামির জাত অকল, ফুড়ি মারাইলা। আজকে তুমরা, আরে, ওরা ফুয়ার বাচ্চায়। ফুড়ি অইবো। কিতা কইছো? আমার ফুড়ি অইবো। এ রে বাচ্চা, কানো তুতা বাইরাইও না, বেঙ্গাটা লাগাইও না। আমার ফুড়ি অইবো। তুমি ইজারা লাত মারলা না, আমার ফুড়ি অইবো। আমি নু কইলাম ফুয়া অইতো। আচ্ছা, হুনো, আমি এখন কথা কই। কিতা? তুমি না নি, ওই যে মন্তাজ যে আছে না নি, মন্তাজ কবিরাজ। না। ওয়ালাইকুম সালাম। না, এটা দরকারে আইছলাম। কিতা দরকার? 200 টেকা দেউক্কা, বিকালে দিলাইমু নে আল্লাহ। আগর যে 400 টেকা পাইতাম, মনো আছে? দিলাইমু নে, ইগুন মনো রইছে নি অখনো? কিতা তে, এ রে হুনো। পাতালর বালুক গুনিয়া মনাই মিয়া ভাত খাইন। 12 বাজার 53 গলি চক্কর দিয়া মনাই মিয়া অইছে। বুসরা বেগম বুর জামাই অইছে। 200 টেকা দিলাম। আগর 400। আচ্ছা, আপনে কউক্কা, আমার যদি ফুরি অইবো, যদি অখন ফুরি অইবো, তে আমি 200 টেকা দিমু। ও, ফুরি অইবো, ফুরি অইবো। কিতা কইছো? ও মাই! ও, কিতা কইছো? লাগতো না 200। এ? আমার ফুয়ার দরকার, তুই আইলে মারাই রে ফুরি। আমি 200 টেকা দিমু, কইছে না আমি ফুরি অইবো, কও ফুরি অইবো। এ? ফুরি অইবো, ফুরি অইবো। না রে বাবা, লাগতো না। বাবুর বাচ্চা, ইয়ার্কি মারার জাগা পাইরা না। আচ্ছা, অখন আমার মাত হুনো। কিতা? আমি ওই যে অলি চাচা আছইন না, বাড়ির, তানর ফুরির অলান ভূতে ধরছে। অখন হুনছি ও মন্তাজ কবিরাজ, এনর যে নাম দা, এন বুঝি অলান ভূত ছাড়াইছইন, অখন এনর লগে আমার লগে চলো, এনর কাছে যাইতাম। যাইতায় নি? ও। শিওর? শিওর। অখন হুনো, ও যে অলি চাচা আছইন না, তানর ফুরিরে বুঝি অলান ভূতে ধরছে। মাই গো, ভূতে? অখন ওই যে মন্তাজ কবিরাজ, তাইন বুঝি অলান ভূত ছাড়াইছইন। অখন আও আমরা গিয়া তানর ফুরিরে দেখিয়া আই। তুই কিতা চাইরে ভূত তোর লগে লাগাই আইছি? দূরা ছাড়ি দিছইন, ও জানো না নি মন্তাজ কবিরাজর নাম ডাক বেশি। নাম ডাক তো আছে। পানি দিছইন আর লগালগ গেছে গি, অখন আও যাই রে গো, যাইছে নি? আচ্ছা যাও, বাড়ি বাড়ি যাও, দরজা লাগাই যাও, যাও। সুর সুরটা আতাই, যাও। কখন গেলাম কেন, জুতা নাই। এ জুতা আনো না কেনে? জুতা আনো না কেনে? জুতা ছাড়া রাস্তা দুনিয়াই মারো। লাগাইছো নি দরজা? আও, আও। ভালা করে ঘুমটা দেও, ঘুমটা দেও। বিপদ ছাড়ে না এমনি। ওস্তাদ, এই, ওস্তাদজি, এই, আপনে তো অলি মিয়ার বাড়ি মলে পাঠাইলা। এই। বেটার গলি বায় থাকি হামাইছি। হামাইছো? জি। এখন অনেক কষ্টে বুঝাইছি, তাইনর মেয়ের লগে যেটা লাগছে, বিরাট বড়, ওই যে মোর উস্তাদ ছাড়া এগুরে খেদাইবার কুনু ব্যক্তি নাই আর। আমি পারতাম না। তুমি বউত কষ্ট করি বুঝাইছো, আমারে যদি এতক্ষণ থাকি, তে আমি এক কথায় বুঝাইলাম নে। কিতা অইছে বাবা? একটা দিন তো আছি, মাতিস না। কিতা কইলি, লাগছে মানে ছুটানি যার না, আমি লাগবো। জি, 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 আমি লাগবো, বুঝছি, নাকেদি করু তেল হারানি লাগবো। নাকেদি করু তেল হারানি যারা, এগু যাইতো নায়, আমি যাইমু বলে কইলাম, অত মাত মাতিস না। অখন বাড়িত যাইমু, বাড়িত গিয়া বিশ্রাম লইমু, বিশ্রাম বুঝছস নি কিতা? তো কইলাম, উগে মাগে উঠমু, উঠিয়ার জিরান লইমু, এর বাদে নানি চিন্তাধারা করিয়া মনাইর বউরে ঔষধ দেওয়া লাগবো। বলে উঠবায়। দেখছেন, এবলাকে কিতা করি, ইগুরে লইয়া, ওয়ালা, মানে, বড় বিপদে পড়ি। তুমি নইলে উঠো, বা, ওইলে উঠো। আকলমান লোককে লিয়ে ইশারা কাফি। আবে, আটো, আটো। আরো একটা কথা হুনো, আটার আগে। পাখি পান সামান, ইয়া বরবরা হে, ইয়া কুস্কি হে, মানা হাব্বাইল ইয়াকুমুল আদা। মানে, বুঝছো না নি মন্ত্র? অগু দিমু হগুরে, আর মনাইর বউরে দিমু আর একটা ঔষধ, যাতে মনে অইলো অ্যামাউন্ট বেশি আয়। ও বাবা, ই মন্ত্র তো আমি পারি, ও হুনিও তুমি। আঙ্গরে মি দুঙ্গা মানে আঙ্গিতে পিসা, গান্দা মি শিখছা। তোর কল্লা, হায় রে বল্লা। তে তো অইলে না তুই উস্তাদ, আর তোর বাপ অইলে না তোর চাকরিত বেটা। বেবাটের বেবাট। হায় রে হায়, এতে বুঝছে। अगर सुमति जाकर यमन है जादूगर, हाय मंतजे, मंतजे, मंतजे का पया कम मदी कर अफजल है बबिशहत है कबीराज है वमा कम मंतज के लड़का है अमा कादिम सकর তম। ইতা ইলিম পাইতে অইলে আরো 18 বছর বাবার লগে থাকতে অইবো। অখন অইছে কি, যে ঔষধ আমি দিমু রীতিমতো পৌঁছাইবা, কষ্টর ঔষধ টেকা নগদ লইবা। ইয়া মালিক, অগুর গালা হুনতে নি? টেকা কে নগদ লইতো? হ্যাঁ? টেকা কে নগদ লইতো? তোমরা লইবা। আমি, তোমরা কিতা? আমি লইতো, আমি লইতো কিতা? আমি বেগ ভরি লিমু টেকা। এই, উস্তাদের শব্দ আমি লইলাম। ইয়াল্লা, দোয়া লইতে লইতে মাথা ছুটো করি। অখন অইছে কি মনে করি? ওই যে টেকা পয়সার যে কারবার কইরা, বাকি চাইয়া লজ্জা দিবেন না, এটা অইলো কি দোকানদারর কথা। আচ্ছা, না, না, আমরার কথা অইলো ঔষধ নিবায়, খাইয়া কমবো, টেকা নগদ দিলাই। জি, জি, জি। দুই বোতল দুইজনরে দিমু, একজনে দিবায় কারে? মনাই। বউরে। আর তুমি? অলি মিয়া? একলগে থাকমু তুই, দুইজন থাকমু। অলি মিয়ার হুজুর লাও, একলগে দেওয়ার বাটি সিঁড়ি দুইটা তোমার তানোর ব্যাপার অইলে টেকা। টেকা আমি লিমু, আমি লিমু, আমি লিমু। আও, আমার লগে আও, আমার লগে আও, ইয়াল্লা। আবার শুরু করো। এই? আবার শুরু করো। কিতা শুরু করো? এই যে কইলা। ইয়াকুব হে আফজল হাই মতই তো মতই কাইহা বেঈমান হে বড় বেঈমান। হ্যাঁ, উস্তাদ, আমার নামটা কইছো উস্তাদে। মহান কবিরাজ হে। মন্তাজ কবিরাজ চাচার নানি, তুমি একলা রুগী নায়, আরো আছে, আর দেখতে যাইবা না, আমার লগে আও। বলিচ্ছে বাড়িত দিবা। ও অলি চাচা। কে বা? বাড়ি আইলে দেখবায় বা। ও, মনাই নি বেটা? জি, চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ই কে? ও বইন, তোমার শরীর ভালা? আমার বউ বা। আলহামদুলিল্লাহ, আগ থাকি বহুত ভালা আছে। আরাম পাইলায় নি, আরাম পাইলায় নি, কই শরীলো? আরামর নি? জি। আরে বাবা, মন্তাজ আলী যে ডাট কবিরাজ, কি পানি দিব, আর ভূত বাগছে গাছর আগা বায় না গুড়ি বায়, তাও কইতাম না। চাচাজি, তুমার যাই অউক রে বাবা, সুখবর আছে। ফুড়িরে আইয়া জিনভূতে আসর করছে, আবার জিনভূত বাগছে। আমার তো দুঃখর কপাল যায়। আইজ যতটা দিন অইগেলো বিয়ার লগে যারা বিয়া করছে, আমার বাদে যারা বিয়া করছে, এরার বাচ্চা কাচ্চা অইছে। আমি অখনো বাচ্চা কাচ্চার মুখ দেখছি না, স্যার। ও স্যার, আমার ফুয়ার বুঝছো নি, নাম পর্যন্ত রাখি, আমার বাবার নামে মিলাইয়া বা। আমার বাবার নাম টেনাই, আমার নাম মনাই, আমার ফুয়ার নাম কনাই। কিন্তু কনাই অখনো আইলা না দুনিয়াত। দেখি কবিরাজ সাবর লগে মাতিছি, তার লাইন কইছইন তাইন অইবো। চিন্তা করিস না বেটা, যেহেতু মন্তাজ কবিরাজে ধরছত, কাম অইবো। আমি আমার নিজরে লইয়া খুব চিন্তাত আছলাম, যাই হোক, এখন সুস্থ অইছি। অয়। এরে, সব খানো কইও না আবার যে তুমার ফুয়া অইবো, বাড়িত কইরা কইলাইও, ইখানো আর কইও না যে তুমার খালি ফুয়া অইতো, ফুড়ি অইবো। কিওর ফুড়ি অইতো? আমি নু উঠিয়া কইলাম, আমার ফুয়া অইবো, আমার ফুয়ার নাম দাও, আমার নামে মিলাইল, আমার বাবার নামে মিলাইল। কনাই তো আমার নাম, উঠে বাবা, মনাই, আমার চলকেট আনিও বাজার থাকি আইছে। আমি বুঝি না, ফুড়ি অইবো তো অত ইয়ে করো না। আচ্ছা গো বইন, দেখো চাই, মাইনষর শখ থাকে না নি পয়লা বার ফুড়ি অইতো? ফুড়ি অইলে আল্লার রহমত, আল্লায় যুদি পয়লা বার ফুড়ি দেইন, তে বুঝবা আল্লা তুমার উপরে খুশি আছে। পয়লাউ থাকি যুদি লসো যাওগি, তাইলে তো শেষ। কিওর লস? এখান কথা আমারে কও চাই, আমার যুদি ফুয়া অয়, তাইলে আমি লাভ না নি? লাভ। যুদি ফুড়ি অয়, তাইলে এগুরে বিয়া দিতে অইলে বাক্কা পয়সার দরকার, মেলা পয়সা দিবার। যুদি পয়লা ফুয়া অই যায়, তাইলে ই ফুয়া রুজি করবো, বাদে তার যুদি বইন অয়, তাইলে হে রুজি করে তার বইনরে বিয়া দিতে পারবো। আর যুদি পয়লা যুদি ফুড়ি অই যায়, তাইলে পয়লাউ আমার কিন্তু প্রেশার বেশি। জি না, ফুড়ি অইলো লক্ষ্মী। ফুড়ি যুদি অয় না নি, আল্লায় এগুর রিজেক কিসমত এমনেউ দিয়া দিবা। তুমার চিন্তা করা আর ফুয়াইন্তরে কিতা দেইন না নি? ফুয়াইন্তরে কিতা দেইন না নি? ফুড়ি অইলো লক্ষ্মী, ফুড়ি। না, না, ফুয়া অইবো। ফুড়ি অইবো। বন্ধ করো। ফুয়া অইবো। ফুড়ি অইবো। ওর কবিরাজ সাবে কিতা কইয়া গেছে? আমরা ও আমার কাকাও চাই। ইদানিং আমি একটা জিনিস খেয়াল করি দেখরাম, তুমি তাইন বড় ঘন ঘন আমরার গাঁওত চক্কর দিরায়, বিষয়টা কিতা কও চাই? ভিতর আর কিতা তুমারে কইতাম? আন্তে কবিরাজিত আইছি, মস্তানি করবায় চাইও। আল্লার ফুয়া, আমার ধ্যান নষ্ট করিলছস। আমি এই মুহূর্তে একটা মন্ত্র খালি হাসিল করতাম, আমার গেছে আইয়া মাতাইলি যে বিয়াদবর ঘরর বিয়াদব। ফুটি জংলা ফুয়া। কার কথা তুলছো, হি? আর উপরেদি যাইয়া কিতা ধ্যান করো? এ বাচ্চা অকল, ধ্যানে জ্ঞান, জ্ঞানে অজ্ঞান, উস্তাদ অইলা একজন বজ্ঞান। ওই যে, এর মাতে বুঝা যায় আমার নাতিন জামাই। আমার নাতিন নিলাইলাম অনে যুদি মরতো না, অত মায়ার নাতিন গো আমার খাইলিছে সিনা জুকে। কচু বনো তাইনু কাইলকে লতা তুলাত গেছে, অত মায়ার নাতিন গো আমার খাইলিছে সিনা জুকে। যুদি গোয়ালি জুকে খাইতো না, আল্লায় যা করে তুমারে গছাই দিলাম। এই কথার মাঝে অনেক জিনিস আছে, বুঝতে পারলে বুঝদার, না বুঝলে অবুঝদার। আইয়ো, বাবাই তো মারতো নি একটা। আমি অইলে অখন ডুদুম, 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 ডুদুম কইতাম, মানলাম না। তুমারে মাতাইছি, তুমারে মাতাইছি না, মন্ত্রটা লও উপরে থাকি। লও, এই, কিতার লাগি আটকাইছো? মাকাশা, কামরুল কামাখ্যা। কিতার লাগি আনছি বুঝ পাইছো না নি? আমরার গাঁওত যুদি ইতা চিকিৎসা বিকিৎসা করতে অয়, তে আমরারে ট্যাক্স দেওয়া লাগবো। মাগনা, মাগনা মিষ্টি খাইলিবায়। ইখান তো না মানতাম নায়। বন করু, আমি কিতা আসমান থাকি লইতাম চাইতাম বুঝছো নি? মহা কবিরাজ। এই অইলো গি আমার চাকরি, আউগু আমার ফুয়া আমার চাকরি। আফজল কা মহাজ্ঞানী হ্যায় ভবিষ্যৎ কবিরাজ হায় মতৈহা। বেয়াদব হ্যায়, ফান্ডা হ্যায়, আই বেয়াদব হ্যায়, ফান্ডা হ্যায়, চংরা পুয়া হায়, মন্তাজ কা মহাকবিরাজ হ্যায়, বেঈমান হ্যায়, মহাকবিরাজ হ্যায়, নোংরা হ্যায়, মন্তাজ কা মহাকবিরাজ। বন্ধ করো, বন্ধ করো তুমার ইটা। বন্ধ করো, বন্ধ করো। উস্তাদের কথায় কুছ কুছ হোতা হ্যায়। ও মুরব্বি, এখান কথা কই হুনো, আর কুনুদিন যেন আমরার গাঁওত তুমারে দেখি না রে বাবা। আর যুদি হামাইতে অয় আমরার গাঁওত, ফাতি ফাতি লাগবো, টেকা লইয়া হামাইতে অইবো, বুঝছো নি? খালি আতে আমরা কিচ্ছু করি না। হাওয়ার উপর চলে গাড়ি, হাওয়ার উপর চলে গাড়ি, লাগে না পেট্রোল। Petrol diesel, মানুষ একটা দুই চাক্কার সাইকেল। আল্লাহর ফুয়া, মানুষরে বন্দি করি রাখা যায়নি গরু। এই মহাপ্রাকৃতি আল্লায় সৃষ্টি করছইন, এই ভুবন আল্লায় সৃষ্টি করছইন একমাত্র মানুষ চলাফিরা করার লাগি। তুমি কই থাকি আইলায়? বলকে খারাপ না তো, বলকে খারাপ না তো, আমারে নিষেধ। खतरनाक आदमी है वो लोग, खतरनाक आदमी है उस्ताद। আমার বাবা কবিরাজে যেখান কইরা অখান হুনো, আর না মাতি ডরাই ডরাই যাওগি। আর নাইলে জ্বলিয়া একবারে ছাই অই যিবা, ধ্বংস নির্বংশ অই যিবো। এখনো গেলায় না নি কান্দা থাকি হরিয়া? এখনো গেলায় না নি কান্দা থাকি হরিয়া? বলকে খারাপ টেটর ফুয়াইন, জানো নি কিতা করতাম? জানো নি কিতা করতাম? গেলায় না নি হরিয়া? এ গেলায় না নি হরিয়া? আমারে ধরো, আমারে ধরো। টেকা লইয়া আইও। অভিশাপ, অভিশাপ। টেকা লইয়া আইও। কইরাম। আল্লাহর ফুয়া, কানো ধরি যা। ওখান থাকি কানো ধরি যাইছি। বাবা, কানো ধরি যা। কানো ধরি যা। বেশি ए, उस्ताद को चिंता है। उस्ताद कितना बड़ा आदम है। মাতিস না, কত খেলা জানো রে বাবা, কত খেলা জানো। গলায় দিয়া প্রেমর রশি আস্তে ধইরা টানো বাবা, কত খেলা জানো বাবা, কত খেলা জানো। তোমার খেলা তো ওই দিন তেরেট বাড়িয়া গেল। কালকে আমি একটা যেন ওষুধ লইয়া আইতাম, কিলাইয়া হামাইতাম গাও। আমারে চিনস নি? আমারে চিনস নি? চিনি। আমার বংশ সম্পর্কে ধারণা আছে নি? তুই কোন বংশর ফুয়া? আমার বাবার বংশর। আমি কবিরাজ নি? হ্যাঁ। আমারে মানছস নি? তে তোর কোন বাপে আটকাইছে? আরে, ইতা লইয়া চিন্তা করো না, মতই টেকনিক লগে তাহলে কোনো সমস্যা নাই। কত খেলা জানো রে বাজান, কত খেলা জানো। গলায় দিয়া প্রেমর রশি, গলায় দিয়া প্রেমর রশি, আস্তে আস্তে টানো বাবা, রঙ্গিলা বাবা, ভান্ডারি বাবা। এই, আসসালামু আলাইকুম। চাচা, বনি তো করছো। 200টা টেকা দিলাউক্কা, বিয়ালে দিলে। ইয়া মালিক, এক নল ফেরতরে হরাইতে না হরাইতে আরক নল ফেরত হাজির। তুই তো শয়তানর লাখান লাম্বা, বেয়ালার আলা নল ফেরত। ওলা বাড়ি দিমু, লাঠির গুড়ি দি মুড়িত নানি, বাবা বাবা কইয়া বাগবাই হরু। টেকা নিতায় কিনি, আমরা কত লাখান টেকা জোগাড় করি, আর তাইন আইছইন মাগনা নিতা। কি চাচা দিছ, কিতা করতে, গাঞ্জা খাইতে না প্রেমিকার লগে দেখা করাত যাইতে গেলাম কিনানে? না রে বা চাচা, ইখান কইরাম না। কইরাম আগে তো তুমার গেছে টেকা আছিল না, কইছো বনি করছো না। অখন তো টেকা আছে, অখন আমারে টেকা দিতায় পারো। আমি বিয়ালে দিলাইমু 200টা টেকা রে বা, 200টা টেকা দিলাম, 200টা। তুমার গেছে বিয়ালর নাই নি, ফেরত কিনানো। খালি বিয়ান্তে বেলা নিমু গিয়া, বিয়ালতে বেলা দিলাইমু। ইটা কিতা? ই সময় তো সকাল আছে, অখন বিয়াল অইছে না নি? অখন তো টেকা পাইছো, অখন আমারে দিলাইতা, অখান কইরাম চাচা। ইটা বাদ দিলাও রে বা, আমারে 200টা টেকা দিলাও রে বা, দূর রে বা, 200টা টেকা রে বা। বাবা, ওই যে আমার খালি ওটা, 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 ওটা। আল্লাহর ফুয়া, আমার ফুয়ারে কুনটা মারিলার, আল্লাহ, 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 উলু ফরার করে উলু ফরা। कसम से है মন্তাজ কে, মন্তাজ কে ইয়া ফু দিব হে মরি দিব আল্লাহর ফুয়া, বুঝছে নি? আয়া মন কা জালা, তো চিনতে পারছো নি? ইয়াল্লা, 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 ইয়াল্লা। এরে, দেখরায় নি একটা জিনিস চিন্তা করি, হ্যাঁ? দেখো, অতটা দিন থাকি তুমার কুনু কিচ্ছু অর না, কুনু কিছু লড়াচড়া নাই। তো মন্তাজ কবিরাজর কি পাওয়ার? কুনু কিচ্ছু বেটায় দিছইন না, কিন্তু বেটার ইশারায় কাম অইছে। অয়, আল্লাহর হুকুমে, হ্যাঁ? হ্যাঁ? বেটার ইশারায় দেখো কাম অইছে। অয়। তো সবটাও আল্লাহর রহমত। এখন খালি আল্লায় এগু ফুড়ি আবার? ফুড়ি দিলেই অইবো। ফুড়ি না, ফুড়ি না, ফুড়ি না, খবরদার, ফুয়া। ফুড়ি অইবো। হায় রে হায়, আমার গুছা কান্দা তুলিও না। আমার রাগ তুলিও না রে গো। আমার ফুড়ি অইবো। না রে গো বউ, এ রে বাচ্চা, খালি ফুড়ি ফুড়ি মারাইও না, আমার ফু অইবো। অখন আমার অখান থাকো। তেতই খাইতা না, আম খাইতা, বড়ই খাইতা না, কাপরেঙ্গা খাইতা না, সইলতার আচার খাইতা, কিতা তুমার টেঙ্গা জানে খুঁজে। ই সময় তো টেঙ্গা নাই জানে খুঁজে, যেতা কইবো অতা আনিয়া দিমু, কিন্তু ফু অইতো। মনে তো চার আমার সবতাউ খাইতাম। কিতা খাইতাম, কিতা খাইতাম, আমার জানে চার নানি চিকর মাটিও খাইতাম। কিন্তু সবশেষে কিতা জানো নি, আমার একটা ফুড়ি অইবো। হায় রে বউ, কিতা মাততাম আর কিতা কইতাম, এ রে। ই সময় বুঝছো নি, খানোকা বেজাল করিও না। আমার দরকার ফুয়ার, তুমি মারাইরায় ফুড়ি, ফুড়িতে কিতা করতাম আমি? বাদে দরকার লাগলে তিন চাইর ফুয়া পাওয়া বাদে দরকার লাগলে হতগু ফুড়ি অইলে ঠিক আছে, বুঝছো নি? হুনো রে গো, একটা কথা কই, তুমি যা কইবায় আমি সবতা আনিয়া দিমু, সবতা খাওয়াইমু। দরকার লাগলে ঘরর সম্পূর্ণ, বাইরর সম্পূর্ণ কাম আমি করমু, কিন্তু ফুয়ার দরকার, বুঝছো? আচ্ছা যাও, ফু অইতো তো। অয়। ফু অইতো। তে আমি যেতা খাইতে চাইমু, অতা আনিয়া দিবায়। অবশ্যই। তুমি আমারে একমাত্র কও, কিতা খাইতে চাও, কও আমারে। ফু অইবো এক শর্তে। এই। যদি তুমি আমারে খরগোশর আচার আনিয়া দেও, তে কিন্তু আমরার ফু অইবো। আর যদি খরগোশর আচার আনিয়া দিতে না পারো, তে কিন্তু ফুড়ি অইবো। জানেও জান, খরগো, গো, কিতা যে করতাম। ই সময় মারা তো যাইতো না। ই সময় মারা যাইতো না। আর নাইলে একটা বুয়াইলা বলে। এমন এক আচারর নাম কইলা। খরগোশর আবার আচার আছে? কোন ব্যাপারটা খরগোশ যে আচার? খরগোশর আচার আনতে পারতে না নি? না। তে আমার ফুড়ি। এ রে বাঁচাও। ফুড়ির কুনু মাত নাই, ফুড়ি অইবো। কইছি না নি ফুড়ি অইবো? তুমার পেট গতিকে পাওয়ার দেখাইলা। যদি আমার পেট অইতো, তে ফুয়া লইয়া দেখাইলাম নে মনাই মিয়া। ফুয়া আমার পেটো লইয়া দেখাইলাম নে। কিতা? হ্যাঁ? ফুড়ি অইলে তুমার সমস্যা কিতা? সমস্যা কুনটা? তে আমারে বিয়া করছো কেনে? বেটা এগু বিয়া করিয়া দূরিয়া নিলে না। তুতা গাছর ফুড়ি 1.5 হাত লম্বা তুতা, 1.5 হাত লম্বা তুতা। আচ্ছা, ফুড়িও দিলা, ফুড়িও দিলা। দে, দে তো একটা দে, দে আমার। জ্ঞানে জ্ঞান, জ্ঞানে অজ্ঞান। বুঝছো? অজ্ঞান অওয়া লাগতো না, আমাকে দাও না। ও যে বাবা দুইটা বোতল দিয়া পাঠাইছেন না নি? আরোটা কইতে? আছে, আছে। আচ্ছা। ওগু কারে দিবা? ওগু অইলো গিয়া মনাই মিয়ার বউরে দিবা। আচ্ছা, আচ্ছা। আর ওগু দিতাম কইছে না নি যে অলি মিয়ার ফুড়ি। আচ্ছা। ওগুর লাগি। ও, অত সময় বুঝছি আমি। জ্ঞান আছে তোমার, জ্ঞান আছে। জ্ঞানে জ্ঞান, জ্ঞানে অজ্ঞান। বুঝছো? অয়, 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 অয়। ও। ওগু দিবা। যেন টেকা পয়সা যা লাগে না নি? লইয়া আইবা, লইয়া আইয়া আমারে দিলাইবা। দিয়ালে আমি ওই, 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 দেখো, ও আফজল সাব, আফজল সাব, কুন বোতল লইয়া কে কুনানো যাইতা? ওই তো, ওগু অইলো গি অলি মিয়ার ফুড়ির বাড়ি, আর আচ্ছা, ওগু মনাই মিয়ার বউর বাড়ি। আচ্ছা, তে ওগু অলি মিয়ার ফুড়ির বাড়ি নায় নি? দেও, ভাইয়ের কাছে দেও। দেও না। না, না। বুঝাই দিয়ার পাই। অলি মিয়ার ফুড়িরে দেখিয়া আইমু গুরু চিল্লা। আফজল, তুমি ওগু লিয়া। ভাই বড় নু, মানো ভাইরে। আমার উস্তাদের কথা রাখা লাগবো। তোমার উস্তাদের ফুয়া উস্তাদ আমি। ঠিক আছে, তুমি এক কাজ করো, তুমি এক কাজ করো। আফজল, ওই তো না, ওই তো না, ভাই, ওই তো না। আম পালাই দিমু। দেও, দেও। বেয়াদবি করিও না। বেয়াদবি করিও না, বেয়াদবি পারে না। বেয়াদবি করতে পারে না। লো, ওগু মনাই মিয়ার বাড়িত লই যাইবা। ভাই যাইমু অলি মিয়ার বাড়িত। ওকে? তারপরে তোরা তো না কইলে আমার টেন দিলে, আমার টেন দিলে, বুঝতে দিকে সবটা বুঝো কেনে, সবটা বুঝা যাও কেনে। যাও, যাও। আফজল, বড় ভাই আমারে মানো নি? মানি। যাও, আদেশ করলাম, যাও। যাও, আচ্ছা, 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 ইটা, আর টেকা পয়সা যা দে, পেট্রোল এনে দিও। পাইবা। টেনশন দাও না, বাবা, এসে মারবা। আবার মাতো, যাও। তোমার যাও। তো বিরা কিটি রেখে কামি হইতো না, দেখি। আচ্ছা, যাও, যাও। যাও, যাও রে আফজল, দৌড়িয়া দৌড়িয়া যাও। 24টা ঘন্টা তুমি ঘুমাইবা, লগে হেরাও ঘুমাইবো। 24 ঘন্টা পরে ঘুম তন উঠবায়, খালি চউখ কচলাইয়া কচলাইয়া, আর কুনতা কচলানি লাগতো নায়। গুড নাইট, গিয়া দে কইরা সাইড। এর ভিতরে দেখবায়, মতই মিয়ার টাইম টেকনিকে টাইট, টাইট, কথা কইছি রাইট। কত খেলা জানো রে মতই, কত খেলা জানো। আফজলরে নকলটা দিয়া আসলটা লইয়া ভাগো মতই, আসলটা লইয়া ভাগো। বুসরা বেগম বু, দেই তুমার একটা ফু। দেখরাম তো বাবে সাবে আমার ফুয়া অইযিবো। সইদ্য সইদ্য। দুনিয়াত আইয়াও আমারে ডাকবো, "আব্বা, আব্বা, আব্বা।" আর পয়লা যে সুন্দর সুরে কান্দিবো আমার ফুয়া। ফুয়া অইতো কেনে? অইলে ফুড়ি অইবো, আমার আম্মা ডাক। হায় রে হায়, গতকাল রাইত স্বপনে আমি দেখিয়ার ফুয়া অইছে আমার ঘরো। ফুয়ায় কুনু ভাষা চিনে না, খালি এক কান্দন ছাড়া। হায় রে, কত মজার স্বপন। তুমি তো সবতা খালি আগে বুঝিলাও, ফুড়ি অইবো মানে ফুড়ি। না রে গো বুসরা বেগম বু, হুনো, আমার ফুয়া অইবো। আমার নাম মনাই, আমার ফুয়ার নাম অইলো গিয়া খনাই। আমার ফুয়া অইবো মনাই, চল কাটাই না তো। আমার এমরা অইবো। আমার ফুড়ি অইলে আমার ফুড়িরে চকলেট খাইবার দিতাম না, তাইর দাঁতো ফুকা ধরবো, এসে বাদে ডাক্তারো লইয়া দৌড়া লাগবো। আহা, তুমার তো দেখরাম বুদ্ধি শুদ্ধি একবারে নাই। এরে হুনো এখান কথা, যদি ফুড়ি অয় না নি, তাইলে বিয়ার সময় কাঠমাল দিতে অইবো, টেকা পয়সা খরচ করানি লাগবো, কত যাতে ঝামেলা। তে আর ফুয়া অইলে যে এই সময় সোনা দানা দিয়া আনা লাগে ঘরো। অত মাতো যাইও না, আমার ফুয়া অইবো। আমি নামও রাখি, আমার নাম মনাই, আমার বাপর নাম টেনাই, আমার ফুয়ার নাম অইবো গিয়া খনাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কার ঘরে ফুড়ি তুই, আপনি কি? এই, এই, দূর বেটা, তুই তো দেখা যায় আস্তে একটা টান। ওখানে বই যা। হুরুতা অইলো গিয়া আমার বউর অইবো। বেটা মানুষর হুরুতা অয়। হ্যাঁ, এখন দুঃখ, বুঝি আপনারে। আতিক যাত্রায়। ভাগ্য। হ্যাঁ? দেখাইতে পারে না। আচ্ছা, দেখাইলাও, দেখাইলাও। বুঝি, বুঝি, দেখি না। দে রে, দে, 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 বালা টিকে দে। আমার বউর নাম অইলো গি বুসরা আক্তার বু। তুই দে বালা টিকে একটা ফু। অইছে, অইছে। যাও, বাবা, এই কে যাও। আচ্ছা, ফলুল কোন দিন পাইবো? ও বাবা, মনে হচ্ছে, মনে হচ্ছে, বাবা, ও তো দিয়া পাঠাই দাও। কিতা কইছইন ঔষধ দিয়া? কইছইন, ও বউরে খাওয়াইতা, এক সপ্তাহের ভিতরে ফল পাইলিবা। এক সপ্তাহের ভিতরে ফল পাইলিবা? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, বড় খুশি লাগে গিয়া, বড় খুশি লাগে। এরে বউ। ওয়া, ওয়া, পাইলিবা। আচ্ছা রে বা, শরম দিও না। ধরো। খাও। খাইতাম নি? বিসমিল্লাহ কইয়া খাও। আয় রে, আয়, কিতার পারি না, ইটা কবিরাজ সাবে দিছইন, বুঝছো নি? ইটা পড়া পানি খাও। 7 দিনকুর ভিতরে ফল, ডাইরেক্ট। ইটা বন্দার নারী হকলে খাইলে, ইটা ফুরিত অই যায় বুলে, বাবা। ওই, চি, চি, চি। আয় রে, আয়। ওই যে গো। খাইছো নি? ঠিক আছে? জি। বেদনা ধরিল না কিতা লগো? না, না, ঔষধে কাম করে। 7 দিন বাদে তো আর কথা তো বেদনা। অখন ধরিল দেখি। ঔষধে কাম করে। ঔষধে কাম করে তো। দেখলেন? কি দিল? তো কি দিল? হ্যাঁ? কি, দুইজনের তো কিতা দিল? আমার টেকা দিব কে? আমি কিতা বুঝলাম না। দেখো চাই, দুইও গুলামরে পাঠাইলাম, দুইও গুটাল, বেমাল দুইওটা। আল্লাহ পাকে জানে আইরা নি দুইওটা ঠিক মতো। চাচা, আসসালামু আলাইকুম। চাচা, আইজকু 200 লাগতো না রে বা। যা আছে দিলাও রে বা, 20 টেকা অইলেও দিলাও, 10 টেকা অইলেও দিলাও রে বা, যা আছে দিলাও রে বা, 200 লাগতো না রে বা। কারে মাতাই? ও, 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 আতর আলী, হ্যাঁ? আমার ফুড়িরে দেখলে নি? এই ফুড়ি? কিতা অইছে? ভূতে ধরছে নি? আমার ফুড়িরে তুকাইয়া পাইয়ার না। পাইয়ার না। বুঝি লাইছি। মিলবো। আও, আমার লগে আও। আমার লগে আও, মিলবো নি। আপনে যাইতা নি? আরে, 20টা টেকা তো আপনে দিলাইবো রে বা। আও, আও, আমার লগে আও। আমার লগে আও। আচ্ছা, নিন দেখি। আরে বা, চাচা, আমার লগে আও। আও, পাইলে অনেও পাইবা। হ্যাঁ? দেখি, ফুড়ির খুঁজ অনেও পাইবো। আও। বলি চা। আও না। আও। চল, চল, আমার বুয়া দেখো। বুয়া আফজল। আফজল? এই বুঝলি, আমার বুয়া এটা কেনে? বুয়া আফজল। ও, বুঝছি, বুঝছি, বুঝছি। অখন নিজর ফুয়া পড়ি গেছে তো, কান্দাকান্দি শুরু অইছে। কিন্তু আরো যে দুইজন পড়ি রইছে, এরার লাগি দেখি কিচ্ছু কও না। হ্যাঁ? ও বা, বুঝলাম না, ই বোতল তো আমি দিছি না। ই বোতল তো আমি দিছি না, আমার ফুয়াটা নাকি নিশ্চয়ই কুনু কারসাজি অইছে। কারসাজি? আমি তো রে বা, আমি তো কুনু কেরামতি জানি না রে বা, আমি তো কবিরাজ না, আমি খালি মানষরে নানি পানি ভরাত দেই। জ্বরে বক মরে আর মন্তাজ আলীর কেরামতি বাড়ে। ও আফজল, আফজল রে, ও আফজল, আফজল, ও বাবা, বাবা রে, ও বাবা, তুমার কিতা অইছে রে আবু? আমি কুনতা জানি না। বুঝতে পারি না নি, পানি বোতলে দিতে বদলাইয়া। ইয়াল্লা, ও মাতাইয়া ডাকাতি করছে কিতা রে বা, আমার বুয়া মা, তুমি খাইছো নি পানি? না, উঙ্গিছি। হ্যাঁ? পাইছি চাচা। আমার আগেউ মতইরে সন্দেহ অইছে। আমি আরক দিন দেখছি মতইয়ে তুমার ফুড়ির লগে অউ গাছর তলে উবাইয়া গফ করের। তখন থাকি আমি সন্দেহ কররাম। নিছে গি, ফুড়িরে লইয়া মতই ভাগি গেছে, আমার ফুয়ারে বাটো ফালাইয়া আর বিছনায়। আমি যা বুঝার বুঝি লাইছি, ও বাবা রে, আমার আবেরটা বাচ্চা কিতা। আমি আসল কবিরাজ নায় রে বা, আমি অমুক মাং করি চলি। আরে ও কাম করতে আসিনি। মন্তাজ মিয়া, আমি তুমারে ছাড়তাম নায়, আমার ফুড়িরে বালায় বালায় আনিয়া দিলাও। দুষ আমার রে বা, আমরার সমাজো কিছু মানুষ আছইন বুং বাং করি নানি, ঠগিয়া মানষরে খাওয়ার লাগি কত জাতর জিকির করইন, কত জাতর মন্ত্র করইন, কত জাতর গান গাইন। অউ হতার ধুকাত পড়িয়া আমিও চাইতাম যে বাটপারি করি করি চলি যিমু। অখন শেষ পর্যন্ত দেখলাম চলা যাইতো নায়, যার লাগি কূপ কাটবা, অউ কূপো পড়িয়া নিজে মরবা, ইটা দুনিয়ার নিয়ম। আপনারারে কইরাম, বুং বাং করিয়া খাওয়াত গেলে নানি আমার লাখান বান্দা খাইবা। অখন যুদি না খাইন, শেষ বেলা রিয়াই পাইতা নায়।